కేసినేని నాని తెలుగుదేశం పార్టీని ఓ రకంగా అంతిమ ముట్టనట్టు గత దాదాపు 2.5 సంవత్సరాల నుంచి అనుకుంటా. బుద్ధ వెంకన్నతో గొడవ, ఆ తర్వాత కేసినేని నాని వాళ్ళ తమ్ముడిని పూర్తి స్థాయిలో చంద్రబాబు నాయుడు ఎంకరేజ్ చేస్తున్నాడు. బుద్ధ వెంకన్న లాంటి చోటామోటా నాయకులను తీసుకెళ్లి పెద్ద నాయకుల్లా ట్రీట్ చేసి విజయవాడలో తన హవా తగ్గిస్తున్నాడు అని చెప్పి కేసినేని నాని బాధపడుతూ డైరెక్ట్గా చాలాసార్లు చంద్రబాబు నాయుడు గారిని విమర్శించారు. అటువంటి కేసినేని నాని మధ్య మధ్యలో కొన్ని హల్చల్ చేసే వ్యాఖ్యలు ఏంటంటే కొన్ని సంచలనమైన వ్యాఖ్యలు కూడా ఉన్నాయి. పార్టీని ఏకనాథ్ షిండే లాగా, ఏదైతే మహారాష్ట్రలో జరిగిన ఇన్సిడెంట్ లాగా ఇక్కడ ఆంధ్రాలో తెలుగుదేశం పార్టీని చీల్చి సీఎం రమేష్ రేపొద్దున పార్టీ అధికారంలోకి వచ్చినా ప్రతిపక్షంలో ఉన్న చంద్రబాబు నాయుడు గారి నాయకత్వాన్ని పక్కన పెట్టి సీఎం రమేష్ పార్టీని లాక్కోబోతున్నాడు అని ఇంకొక సంచలనమైన వ్యాఖ్యలు చేశాడు. ఇటువంటి వ్యాఖ్యలు తర్వాత తెలుగుదేశం పార్టీలు ఎవరు తిప్పి కొట్టకపోయినా సీఎం రమేష్ని తీసుకొచ్చి ఏబిఎన్ ఛానల్లో పెట్టి తర్వాత TV5 వీళ్ళ దాంట్లో తిప్పికొట్టే ప్రయత్నం అయితే చేశారు. ఇక కేసినేని నాని పూర్తి స్థాయిలో మానసికంగా తెలుగుదేశం పార్టీకి దూరం అయిపోయాడు. ఇక బయటికి పూర్తిగా చంద్రబాబు నాయుడు ఆయన సస్పెండ్ చేయాలి తప్పితే ఈయన వెళ్ళేటట్టయితే కనపట్లేదు. కానీ మానసికంగా అయితే బయటకైతే ఎప్పుడూ దూరం అయినట్టే కనిపిస్తుంది. ఎందుకంటే ఆయన ఆల్రెడీ ప్రకటించారు, తెలుగుదేశం పార్టీకి తరఫున నేను 2024లో క్యాండిడేట్ కాను, ఎంపీగా నేను పోటీ చేయను ఇక అని చెప్పాడు ఆయన. అంటే తెలుగుదేశం పార్టీ కాదు, ఏ పార్టీకైనా కానీ ఇంకా నేను ఎంపీగా పోటీ చేయను అని చెప్పాడు. వాస్తవానికైనా విజయవాడ సర్కిల్ అయితే మంచి పేరే ఉంది. ఎలా అంటే అంత పెద్ద జగన్ వేవ్లో కూడా ఈయన సునాయాసం గెలిచాడు. అంటే దాదాపుగా 7,000-8,000 ఓట్లు మెజార్టీ ఈయన సొంత పలుకుబడితో గెలిచాడు, ఎమ్మెల్యే సీట్లు పోయినా కూడా. అటువంటి కేసినేని నాని ఇందాక జరిగిన ఇన్సిడెంట్ ఏంటంటే చంద్రబాబు నాయుడు గారిని కలవడానికి వెళ్ళినప్పుడు వీళ్ళు పార్లమెంటు సభ్యులు ఎవరైతే ఉన్నారో తెలుగుదేశం పార్టీకి రాజ్యసభ సభ్యులు ఒకరు, ఎంపీలు ముగ్గురు, వీళ్ళు ముగ్గురు కలిసి వెళ్ళినప్పుడు కేసినేని నాని కనీసం చంద్రబాబు నాయుడు గారు బొకే ఇయటానికి కూడా సిద్ధపడలా. నేను ఇవ్వను, నా సంబంధం మీరు మీ సాగు మీరు రావని ఫోటోలు దిగుతాను అని టచ్ చేశాడు. గల్లా జయదేవ్ పిలిచి అన్న రాన్నా ఇద్దామన్నా అన్నా కూడా సమస్య లేదమ్మా, నువ్వు ఇచ్చేసుకో, నేను కావాలంటే ఫోటో దిగుతాను అనగానే చంద్రబాబు నాయుడు గారిని కేసినేని నాని ఏ స్థాయిలో అవమానించాడో ఇందాక చూస్తే అర్థమవుతుంది అందరికీ. ఒక రకంగా చెప్పాలంటే చంద్రబాబు నాయుడిని ఒక సాధారణమైన ఎంపీ, ఒక పార్టీ అధినేత అయినటువంటి వ్యక్తిని ఎంతలా అవమానించాడంటే, నాకు సంబంధం లేదు, నేను పార్టీలో మానసికంగా లేను, నీ మీటింగ్కి వస్తా, నీతో పాటు ఉంటా, కానీ నువ్వు చెప్పే పొంతను నువ్వు చెప్పినట్టయితే నేను చెయ్యను అనేటట్టే ప్రవర్తించాడు. మరి దీనిపైన తెలుగుదేశం పార్టీ యాక్షన్ కమిటీకి ఏమన్నా సిఫార్సు చేస్తా, తెలుగుదేశం పార్టీ ఆయన్ని పూర్తి స్థాయిలో సస్పెండ్ చేస్తా, తెలుగుదేశం పార్టీ ఆయన మీద ఏ రకంగా చర్యలు తీసుకోబోతుంది అని చెప్పి కొంతమంది ఆశావాహులు, తెలుగుదేశం పార్టీ మీద వ్యతిరేకులు, అనుకూలులు ఇద్దరు చూస్తూ ఉన్నారు. ఇక లోకేష్ బాబు కానీ, సోషల్ మీడియా కానీ, లేకపోతే దీనిపైన ఆంధ్రజ్యోతి, తెలుగుదేశం పార్టీ అనుకూల మీడియా అయినటువంటి ఆంధ్రజ్యోతి, ఈనాడు, లేకపోతే ఆ TV5 లేకపోతే చిన్న చితగా కొన్ని చోటామోటా ఛానళ్ళు ఉన్నాయి, మహాన్యూస్, బొహాన్యూస్ ఇట్లాంటివన్నీ. వీటన్నిటిలో ఏ రకమైన వార్తలు ప్రచురింపజేస్తారు, వీటి మీద ఏ రకంగా డిబేట్లు పెడతారు. అదే కానీ వైఎస్ఆర్ కాంగ్రెస్ పార్టీలో ఎంపీలు దూరంగా లేకుండానే ఏది బహిరంగంగా ఏది మాట్లాడకపోయినా ఇన్సైడ్ అది ఇది అని చెప్పి ఏదేదో విపరీతమైన వాళ్ళు దూరం అయిపోయారు, వాళ్ళకి ఇంకా అయిపోయింది, వాళ్ళ పార్టీ మారబోతున్నారు, ఇటువంటి పొగరాజేసే మాటలు చాలా చేస్తున్నారు. ఇంకా డైరెక్ట్గా ఈయన నేను దూరం ముర్రో అని ఇటువంటి వ్యాఖ్యలు ఆయన చేసినా కూడా ఇంకా తెలుగుదేశం పార్టీ 3 ఎంపీలు అని కథలు చెప్తారా, లేకపోతే ఏం చేస్తారా అనేది చూడాలి. తెలుగుదేశం పార్టీకి మానసికంగా దూరం అయిపోయాడు. ఇక శారీరకంగా కూడా, అంటే తెలుగుదేశం పార్టీ భౌతికంగా కూడా ఆయన దూరం పెట్టేసే స్థితిలో ఆయన వెళ్ళిపోతాడా, లేకపోతే తెలుగుదేశం పార్టీ ఆయన్ని దూరం పెట్టేస్తా, మరి చూడాలి. మరి భవిష్యత్ పరిణామాలు ఎటువంటి దారి తీస్తాయో మరి చూస్తే కానీ అర్థం కాదు.